出た、こういうやれ。カニラメやね。カニ。うん。ガーゲーやね。カニやめな。よくビレレな。よいやけ。Walau ini lagi hal lagi, tapi dah wek kuat dek. Tapi dah wek nak tanya dia, de... wek bro, tanya cikgu pula, no. ThooMwehKlow no. Oh ThooMwehKlow ni dia, cikgu ThooMwehKlow. Tapi dah wek no. Wah tak cool ni, mana pi dia no. Wek buat lah le, ThooMwehKlow wek de. Wek de minyak le le, ada minyak le ba. Simpul le le, ulang le. Ketua kita cakul le le, ada minyak ba. Wek buat le, ThooMwehKlow cakul le, tapi dah wek no. Kakak ada begini lor, lor tak faham lah, no, lor semua ni lor, no. Macam kau keluar dari luar, lor senyala ibadat buaya, buaya. Awe. Macam tu, tak kuat kau lagi je lah. Nde tak kau nyai. Tak kau nyai dalam Korea lewa na. Nengah. Korea buaya. Awe. Luar itu kiri kiri. Wah, cuma gue lor, awe kupam lah, awe na. Abro. Kalau cuma bani, gila. La courier kur kur na. Ikwan ko de last break kur ali da. Pa we inai palika ki ga pu bar chi gora da pu da na. Waduh helat tu dolar, semua ni dolar. Dapat dah mana? Ambro, dah nak kuih lor apa amia? Kuih balik. Hmm? Mana kuih balik? Meja. Banyak apa? Banyak. Ambro, niya kita cibun ni, padu niya nene. Niya kita cibun nanti ya. Lo kok duduk nene? Nanti niya? Tiba. Nene. Ambro kok pelak duduk nene? Nak kuih apa? Ne, kita jin dia. Pelak blokuk dulu. Nene. Nanti ya. Blokuk pelak dulu nanti ya. Nyalo, kene. Padu ya. Padu. Bodoh, besar aku dulu. Dapat nasi hari, kau dulu ya. Pretty love, Abrona. Pretty love. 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 Pretty Enggak ada noy. Wah, nyawa sulla, dua. Masa yang nyawa sulla dia happy ki, gue, no. Abro, me dah happy. Me, tapi dah ada me nak happy aki ni hajar la turbe na, aki pale low lah. Nah, tanya mana ya? Banyak gue tanya mana tu, no. Mereka apa mungkin nak kira, si bu mungkin nak kira betul, kiri dia. Ni ya bro. Allah jemur lagi ni ya. Allah jemur bro, apa ni ya? Hah? Bro, pagi bar.
Watch ham na wala nyao me ba nyao sala ye uwe nyao sala ni na tabe nya nya do yi ho phe mu da le ti jo kwa kha ka ti lo chi na tabe chi lo wala ne de mo ni ya da yi ho le chi ti da lo ko ko wa go pa da Pada apu apui ne. No le chikla la reña lo de chobu lo. Mota. Mota apu se pe pua ne. Mota. What are we going to teach her? Teach her, yeah. What day is it? Hello. Lay it up. Papa, the old fellow, the old one. We'll meet your little girl now. What is it? ก็เดินมาเลยนะแล้วไปโดนเนาะมาตัดแล้วมันมาเป๊ะที่เลยมันมาเป๊ะที่เลยปะมาหุบปะมุกปะตื่นเลยนะทันนี้หรอนั่นเนาะเนี่ยเนี่ยไม่ทันเนี่ยเลยปะมือเขาเลยนี่คนนี้เกิดอะไรนะก่อนทันเนี่ยเนี่ยเดินมือพอแล้วปะสมน่ะตัดฟีเวอร์ปะเนี่ย ตัวนั้นแม่ทันเนี่ยเลยยาวสุดเลยเสียแค่ชาวบ้านจ้าเนาะชดตาลุ่นเนี่ยว่าชดตาลุ่นนี่ว่าไปเด้อ Emak kekela, dapat dah mana? Aku beli kiki, weh. Nama aku mana kah? Mimi ada warna ni lepas, dapat dah mana? Mimi le, jepro ada setiap orang lepas kepuar ramai je, dah tanya lepas. Kira kelas dia, lepas. Kira ke B kelas, no benar, no tanya.
Free another one, yana. Ui. Wah, ame suara ni kuat ke? Free. Free ni apa dia nak? Dia ya. Quarter, then. Tak wanya ni kau ni aja nak berana. Tak wanya ni pan ni. Sama nak kau tak kisah ni. Kena. Kau tak kisah ni Mia. Kau mah dapat dapat. Ya, aku luar. Sama nak kau tak kisah ni. Nana. Hmm, aku luar. Kau lupa ni lah na. Lupa ni apa? Lupa ni mana na? Wah, kebal lali. Kalau kau ni ada jama, tapi tengah tidur. Kebal lali. Mia balik, cuci bini kau lepas itu. เด็กพลักคนนั้นหรือพับหน้าเนาะนะอันนั้นพลักคนนั้นหรือพับหน้าจะคุณรู้อาเจียนตลอดนะเนี่ยพาเขาจะคุณรู้แล้วเออบล็อกฮะว่าจะอ่อนยันเนี่ยเฮ้ยเฮ้ยบล็อกเลยว่ากับเปิดมิดเดิลหรอว่าเอาด้วยบ้านอ่ะ Kepamai kepamai lama awi ya lah nak.
ปันเลยลึทีวีลูกบ่เลยนะตัวคริยาเลยนะตัวเสวะชันแท้ปันเลยปริกดีไปเหรอปริดีปรกเนาะเมอีเด้อเนี่ยเนี่ยบ่ไปแล้วนะเวนะดิคลิปแล้วเด้อครับบ่ละน่าจะเลยนะอันนี้จะดิคลิปมามาเนาะเมียเยอะนี่มาจอดเลยเด้อเมียจะปอง บัวนกอยเนี่ยบ่ปรีปรีดีเลยแล้วเนี่ยบ่ปรีดอกกอยเนี่ยบ่ปรีนั่นเนี่ยบ่ปรีแล้วเนาะนั่นเนาะปรีได้เว้ยแม่ดอดันดอบ่าเลยนะอ่ะเมียบิรกิโลเรปุ่นนี่เลยแล้วกันเด้อ เนอะมาดูเรื่องจับเปียอีหล่อเนาะเป็นลักษณะกี่วะปรีดีไปอันนี้ตัวอะไรนี่ปรีสับปะรดกันเด็ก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 เด
No. No, le cock le liare, bro. No, le cock le liare, vien. Ole, le sta copanni. Le ne tame co, balta co cana co ya yela. Co remedio. I'm going to go to the house. I'm going to go to the house. What is this?
เออเดี๋ยวอย่ามามาถึงแล้วสิโอ้อันนี้เว้ยคือเราบ่ได้ถือยาเว้ยบ่แต่ว่าอย่ามามาถึงแล้วสิโอ้อันนี้เว้ยคือเราบ่ได้ถือยาเว้ยบ่แต่ว่าอย่ามามาถึงแล้วสิโอ้อันนี้เว้ยคือเราบ่ได้ถือยาเว้ยบ่แต่ว่าอย่ามามาถึงแล้วสิโอ้อันนี้เว้ยคือเราบ่ได้ถือยาเว้ยบ่แต่ว่าอย่ามามาถึงแล้วสิโอ้อันนี้เว้ยคือเราบ่ได้ถือยาเว้ยบ่แต่ว่าอย่ามามาถึงแล้วสิโอ้อันนี้เว้ยคือเราบ่ได้ถือยาเว้ยบ่แต่ว่าอย่ามามาถ
แม่มึงน่ะลึกกี้ตะกากว่าไม่ดีกว่าไม่ติไม่ฉะดอกบ่บ่พุกบ่ตาดอกบ่ละพุกบ่ปุ๊ยค่ะเดี๋ยวตะบ่เดี๋ยวทวีติกี่รอบอยู่ได้ไปแล้ววะแม่บ่พุกบ่ตาดอกต้องสิบ่วะมาละกี้ดอกทีซาทีซาดอกลุพี่ เลยรู้สึกกับเปิลแล้วก็เปิลแล้วแบบกับเปิลแล้วพันนี่ไม่โยโย่โยโย่โอ้ยเด็กกับเปิลว่ะกับเปิลเฮ็ดลองไปทานเลยเฮ็ดเลยอะไรบ้างสิเนี่ยอันนี้กินแล้วนะกินแล้วนะกินแล้วนะกินแล้วเว้นโกงอะไรเนี่ยยังทานอีกอ่ะเนี่ยเฮ็ดเจาะนั่นเนาะอันนั้นเฮ็ดเจาะเลยหลอดเนี่ยเนี่ยโอ้ว่าเนี่ยบุฟเฟ่ต์เลยเนาะ ฮันเนียนั่นเนาะบักกิตติคือกูดีเนาะบักกิเวลี่วัดคลิปเออกิเวลี่วัดคลิปเนาะเดี๋ยววันนั้นนรุนเนนลุฟี่พอยะเลยฮะนะนรุนเนนลุฟี่พอยะเลยความไม่ที่ไม่ชาเนาะมึงนอนในอ้อมากความไม่ที่ไม่ชากับบ้าบ้าผัวตาเนาะความไม่ที่ไม่ได้ชาเนาะ กูแล้วมั้งเออชากมันเออนั่นดิที่กูไปอยู่อ่ะเหรอปัวถ้ากูอยากไปเล่นที่ไรยังมึงรู้ปัวเนาะ นั่นไม่เป็นนั่นเลยนั่นมาโอ้โหดูอะไรโอ้โหดูสวยนะพี่ป้าป๋อที่นี่นั่นสับนั่นเลยนี่ป้าป๋อเนี่ยเอรีจะเตะแล้ววะนั่นนั่นเด็กป้าป๋อโลดอ่ะเด็กป้ามึงหนอป้าเด็กนั่นเลยนั่นเลยนั่นมันนี่คือมึงละฮะนะป้าหนาไม่ได้คือมึงก็ได้เนาะมึงหนอป้าเด็กป้าบอดเกียร์เลยนะ ว่าไปกี่กอลเลกันแล้วไปเหรอตอนนี้เนาะลุงเนี่ยดาวดาวไปป้าสมัยกลัวเดือดตอนเล็กๆเลยเนี่ยล่ะบ้าดาวดาวเป็นคนที่ถูกเตะตลอดที่ผมยังบอกว่าเด็กตอนเล็กๆเลยใช่ปะมาฮะฮัมมาฮัมมีหนุ่มอะไรกี่ใครอ่ะก็เล่น ปัวนั่นนั่นกิโลเยอะแค่นั่นเหรอปัวพันนี้มั้งเนาะนี่มันเป็นอะไรเนาะเกี่ยวกับเยอะแค่ไม่ได้ไม่เป็นนั่นเด็กกับปัวโลละกันนะบังนาเป็นเอาน่ะนี่เป็นยังไงเรื่องนั่นเด็กกับปัวโลละกันนะไม่อ่ะปัวโลนะ ไม่เปรี้ยงกันเลยนั่นเด็กบ้าเหล่าสเปรย์โคราห์นะนั่นไม่ค่อยมีใจเนาะนั่นไม่ค่อยมีใจเลยชั่วโมงก็ลาชั่วโมงก็ตลอดนี่ปอดับบุดับเว้ยคุณยันเดอเนี่ยเย็ดบิ๊กคิดเบนเนาะคุณยันบิ๊กกับบ้านให้ความเมตติเดียวมันนั่นละเบี้ยเรื่องนั่นเปียร์เราเนาะยืนนอนอะไรยี่บ้านเนี่ยว่าเราบุกกิจเท่าไรเราบุดับเว้ยเนาะก็ว่าเราต้องมูลละคิดตบตัวเราเราบุดับเว้ยเนาะ ตาบลูโกกาเดลอ่ะบลูแล้วแบนนั่นเจ๋อเนอะ see you guys later see you guys in the next video เอาไว้แล้วก็ไปเรียนแล้วนี่นะ it's okay man hey man